హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ షోమికాస్ వరల్డ్. ఈరోజు నేను మీకు యమ్మీ యమ్మీ చికెన్ లెగ్ సూప్ ఎలా చేసుకోవాలో చూపిస్తున్నానండి. చాలా చాలా టేస్టీ అండ్ డిఫరెంట్ రెసిపీ. మీరందరి రెసిపీని ట్రై చేయాలని కోరుకుంటున్నాను. ఇప్పుడు కోవిడ్ సిచ్యువేషన్లో అందరికీ కఫ్ కోల్డ్ అంటేనే భయం వేస్తుంది. సో మీరు ఇలా ట్రై చేసి తీసుకున్నారంటే మీకు కఫ్ ఇంకా కోల్డ్ నుంచి చాలా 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 రిలీఫ్గా ఉంటుంది. మీకు థ్రోట్ ఇక్కడ చాలా బాగుంటుంది. ఇలాంటప్పుడే కాకుండా మీకు ఎప్పుడైనా ఫీవర్ వచ్చినప్పుడు కూడా మనకి టేస్ట్ అనేది తెలియకుండా ఉంటుంది. సో అలాంటప్పుడు మనం ఇలా ట్రై చేసుకుని తీసుకుంటే మనకి చాలా చాలా హెల్ప్ఫుల్గా ఉంటుంది. సో మనం ఆలస్యం చేయకుండా వీడియోని స్టార్ట్ చేసేసేద్దాం. సో ఇక్కడ నేను మీకు రసం ఎలా చేసుకోవాలో కొంచెం పెద్ద క్వాంటిటీలో చూపిస్తున్నానండి. మీరు ఇంట్లో సేమ్ స్టెప్స్ ఫాలో అయ్యి తక్కువ క్వాంటిటీలో కూడా చేసుకోవచ్చు. ఇక్కడ నేను టమాటాస్ని ఇంకా కరివేపాకుని మనకి కావాల్సిన వాటర్లో మంచిగా బాయిల్ చేసుకుందామండి. ఇలా ఈ విధంగా మంచిగా మనకి టమాటా జ్యూస్ అనేది వాటర్లోకి వచ్చే కలిసిపోయేంత వరకు మనం బాగా స్మాష్ చేసుకుంటా కలుపుకోవాలండి. ఇలా మనం స్పూన్తో కానీ గరిటతో కానీ స్మాష్ చేసుకుంటా మనం మంచిగా బాయిల్ చేసుకుందాము. ఇలా ఈ విధంగా. సో ఇప్పుడు నేను ఈ మిక్స్చర్లో పసుపు వేస్తున్నానండి. సో ఇక్కడ నేను మీకు క్వాంటిటీ అనేది చూపించలేదు, ఒక అప్రాక్సిమేట్ అమౌంట్గా నేను వేస్తున్నాను. సో ఇక్కడ పసుపుతో పాటు నేను కారం కూడా వేస్తున్నాను. సో ఇలా కారం కూడా వేసి మన రసం అనేది చాలా మంచిగా బాయిల్ చేసుకుందాము. సో దీంట్లో నేను గల్లుప్పు వేస్తున్నానండి. గల్లుప్పు మనం వేస్తే మనకి టేస్ట్ అనేది యాడ్ ఆన్ అవుతుంది. చూసారా ఫ్రెండ్స్, ఇక్కడ నేను ఎలా కోడికాలని ఎలా కట్ చేసేసుకున్నాను. సో ఆ కట్ చేసేసిన పీసెస్ అని ఇప్పుడు నేను ఈ రసం మిక్స్చర్లో వేసేస్తున్నాను. ఇలా వేసేసి కూడా మనం మూత పెట్టేసుకొని మంచిగా బాయిల్ చేసేసుకుందాము ఒకసారి. సో ఇలాంటి బాయిలింగ్ మిక్స్చర్లో మనం ఇప్పుడు అల్లం వెల్లుల్లి పేస్ట్ అనేది వేద్దాము. చూడండి ఫ్రెండ్స్, నేను ఇక్కడ అప్రాక్సిమేట్లీ ఒక 2.5 పెద్ద టేబుల్ స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్ వేసాను. సో ఇలా అల్లం వెల్లుల్లి పేస్ట్ వేసినాక మనం మంచిగా మళ్ళీ బాయిల్ అవనిద్దాము. చూడండి ఫ్రెండ్స్, ఇక్కడ నేను కొత్తిమీర కాడలు అనేది యూజ్ చేస్తున్నాను. ఇలా కాడల్ని మనం చిన్న పీసెస్గా కట్ చేసేసుకుందాము. ఇక్కడ కొత్తిమీర లీవ్స్ అనేది నేను అస్సలు వాడలేదు. ఇలా కాడల్ని కట్ చేసేసుకుని చిన్న చిన్న పీసెస్గా వేస్తున్నాను. ఈ కాడలు వేస్తాకి రీజన్ అంటే దీనికి ఒక డిఫరెంట్ టేస్ట్ అనేది మనకి వేస్తాయి. సో ఇలా కాడలన్నీ వేసేసి కూడా మనం మంచిగా ఒకసారి అనేది కలిపేసుకుందాము మన రసంని. సో నేను అక్కడ టోటల్ రసం ప్రాసెస్లో కొత్తిమీర లీవ్స్ అనేది అసలు వాడలేదు. సో ఇలా మనం కలిపేసేసుకున్నాక చూసారా ఫ్రెండ్స్, మనకి ఇలా మంచిగా రసం అనేది బాయిల్ అవ్వాలి. సో అంత ఫ్లేవర్స్ అనేది మనది రసంలో వచ్చేయాలి. సో ఇప్పుడు నేను ఇక్కడ ఇలా స్లిట్ చేసి పెట్టుకున్న పచ్చిమిర్చిని వేస్తున్నాను ఒక గుప్పెడ. నేను ఇక్కడ మళ్ళీ మీకు ఒక అప్రాక్సిమేట్ రేషియోగా వేస్తున్నానండి. మీకు ఇంట్లో మీరు కొంచెం తక్కువ క్వాంటిటీలో కూడా వేసుకోవచ్చు. ఇప్పుడు ఇక్కడ ఆనియన్స్ నేను కట్ చేసి పెట్టుకున్నాను ఇక చిన్న ముక్కలుగా. ఇవి కూడా ఒక అప్రాక్సిమేట్ అమౌంట్ ఒక 2 గుప్పిళ్ళు వేస్తున్నానండి. ఇవి కూడా వేసేసుకున్నాక ఇప్పుడు మన రసం అనేది మనం మళ్ళీ ఒకసారి కలిపేసుకుందాం. చూడండి ఈ విధంగా కలిపేసుకుందాం. మీరు చూసినట్టయితే మన పీసెస్ అనేవి అంతా మంచిగా కుక్ అయిపోయినాయి. సో ఇప్పుడు మనం దీంట్లో మసాలాస్ వేసుకుందాము. ఇది చెక్క ఇంకా లవంగాలండి. సో నేను దీన్ని మంచిగా ఇప్పుడు మిక్సీ పట్టేస్తాను. ఇలా మనం మంచిగా ఫైన్ పౌడర్ చేసేసుకుందాము. ఇలా ఫైన్ పౌడర్ చేసిన దాన్ని నేను దీంట్లో వేసేస్తున్నానండి. మన రసంలో ఈ విధంగా వేసేద్దాము. ఇప్పుడు నేను ఇక్కడ తాలింపుకి నూనె పెడుతున్నానండి. మనకి కావాల్సినంత మనం ఆయిల్ పెట్టుకోవాలి. నేను దీంట్లో ఏమీ వేసలేదు, ఇది జస్ట్ ప్లెయిన్ ఆయిల్ అండి. ఇలా కాచిన నూనె మన రసం మిక్స్చర్ ఏదైతే ఉందో దాంట్లో వేసేసుకోవాలి. ఇది మీకు ఒక టిప్ అండి. ఇప్పుడు ఇలా వేసినందుకు మనకి టేస్ట్ అనేది చాలా చాలా బాగుంటుంది. సో ఇప్పుడు నేను దీంట్లో చికెన్ మసాలా వేస్తున్నానండి. ఇది నేను బయట నుంచి తెచ్చిన చికెన్ మసాలా. సో మీ దగ్గర ఇంట్లోనే అవైలబుల్గా ఉంటే మీరు అది కూడా వేసుకోవచ్చు. ఇలా నేను చికెన్ మసాలా వేసేసినాక సో మీరు ఇప్పుడు నేను దీంట్లో ధనియాల పౌడర్ అనేది వేస్తున్నాను. మీరు ఇంట్లోనే కూడా ధనియాల పౌడర్ చేసేసుకొని అది ఉంటే అది కూడా వేసుకోవచ్చండి. నా దగ్గర కొంచెం టైం లేక నేను ఇలా షాప్ నుంచి తెచ్చి వేస్తున్నాను. సో ఇలా వేసేసినాక మనం ఒకసారి కలిపేసుకుని
మీరు చూసినట్టయితే మన పీసెస్ అనేది మంచిగా బాయిల్ అయిపోయినాయి, మంచిగా కుక్ అయిపోయినాయి. సో మన రసం అనేది రెడీ అయిపోయింది. సో మన చికెన్ లెగ్ సూప్ అనేది రెడీ అయిపోయింది. ఇక్కడ మీకు ఇది టేస్టీయే కాకుండా మీకు చాలా రిలీఫ్ అనేది ఇస్తుంది కఫ్ ఇంకా కోల్డ్ నుంచి. మీకు కనుక నా వీడియో నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ ఇంకా సబ్స్క్రైబ్ చేసుకుంటే మాత్రం మర్చిపోమాకండి. థ్యాంక్స్ ఫర్ వాచింగ్.